హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ యాడ్ సారీస్ అండ్ కిడ్స్ వేర్ కలెక్షన్. ఇవైతే మీకు స్టాక్ అనేది న్యూ స్టాక్ అయితే అరైవ్ అవుతుందండి. మన కలెక్షన్లో కూడా ఇన్స్టాగ్రామ్ ఫుల్ ట్రెండింగ్ ఉన్న కలెక్షన్ అయితే వచ్చిందండి. శారీ లుక్ వైజ్ అయితే మంచి గ్రాండ్ అండ్ సింప్లీ సూపర్గా అయితే ఉంటుంది. సో బ్లౌజ్ అయితే మీకు ఈ విధంగా అయితే వచ్చేస్తుందండి. చాలా గ్రాండ్గా అయితే ఉందండి. సో మిస్ చేసుకోద్దండి, స్టాక్ అయితే రెడీగా అవుతుంది. సో ఎవరికి ఎన్ని పీసెస్ కావాలంటే ఆ స్టాక్ అయితే అవైలబిలిటీలో ఉన్నాయి. జస్ట్ 899 ఫ్రీ షిప్పింగ్ మాత్రమే అండి. శారీ అయితే మీరు మిస్ చేసుకోవద్దండి. ఒకసారి మీరు బయట ప్రైజెస్ అండ్ మన కలెక్షన్ ప్రైస్ చెక్ చేసి తీసుకోండి. సో మంచి క్వాలిటీ వైజ్ శారీస్ అండి. ఇది ఎక్సలెంట్ అయితే ఉన్నాయి. సో ఎవరికైనా కావాలంటే ఫాస్ట్గా బుకింగ్ అయితే చేసుకోండి మ్యామ్. సో ఎన్ని పీసెస్ అయినా అవైలబుల్ ఉన్నాయి. స్టాక్ అనేది రెడీ టు వేర్గా అయితే ఉన్నాయి. మిస్ చేసుకోవద్దండి మ్యామ్. నేనైతే స్టాక్ది ఫుల్ వీడియో కూడా మళ్ళీ అప్లోడ్ అయితే చేస్తాను. ఇది చిన్న షార్ట్ అండి. సో స్టాక్ అనేది రెడీగా ఉందని చెప్పడానికి చిన్న షార్ట్ అండి. ఓకేనా? థ్యాంక్ యూ అండి. థ్యాంక్ యూ ఫర్ వాచింగ్. టు ఫాలో ఫర్ మోర్ వీడియోస్. ఈ వీడియో నచ్చితే ఒక లైక్ అయితే ఇచ్చేసేయండి మ్యామ్. ఓకేనా?